లంగ్ ప్రాబ్లమ్స్తో పాటు అంటే లంగ్ ప్రాబ్లమ్స్లో కాఫ్ వచ్చేది డ్రై కాఫ్ అంటే యూజువల్గా అప్పర్ ఎయిర్వేస్లో ఉంటుంది. ప్రొడక్టివ్ కాఫ్తో పాటు ఏదన్నా ప్రొడక్టివ్గా తెమడ వస్తుంది అని అంటే అది లోవర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్, అంటే లంగ్స్లో ఆల్వియోలైలో కానీ ఎయిర్వేస్లో ఉన్న ఇన్ఫెక్షన్. సో ఈ ఇన్ఫెక్షన్ నిమోనియా అని అంటాం మనం, లేదంటే ఇంకా అదర్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజెస్ కానీ అంటే ఎయిర్వేస్లో ఉండే డిసీజ్, ఈ అన్నిటి వల్ల కూడా ఇన్ఫెక్షన్ వల్ల కానీ అదర్ సిస్టిక్ ఫైబ్రోసిస్ అని లేకపోతే అదర్ కాజెస్ ఆఫ్ ట్యూబర్క్యులోసిస్ అని ఇట్లాంటి అన్నిటి వల్ల ఈ పాడైపోవటం వల్ల చీము చేరి వాటిల్లో మనకి కాఫ్ వస్తుంది. ఆ కాఫ్తో పాటు స్ఫోటం కూడా వస్తుంది అనమాట. అంటే ఆ కలర్ ఆఫ్ ద స్ఫోటం కూడా తెల్లగా ఉండదు, మారిపోతుంది, కలర్ వేరే కలర్లో వస్తుంది అనమాట. అంటే యూజువల్గా పసుపు రంగులో వస్తుంది. సో అలా వచ్చింది అని అంటే ఖచ్చితంగా ఇన్ఫెక్షన్ ఉన్నట్టు.